Hi, hello everyone. Welcome to my channel. Please subscribe, share, like and comment. హైదరాబాద్‌లోని గచ్చిబౌలి బయోడైవర్సిటీ జంక్షన్ చుట్టూ ఏర్పాటు చేసిన అందమైన ఫుట్‌బాల్ బెంచీలు ఇప్పుడు అందరి దృష్టిని ఆకర్షిస్తున్నాయి. ప్రతి ఒక్కరికి ఇవి ప్రత్యేక ఆకర్షణగా మారాయి. రద్దీగా ఉండే గచ్చిబౌలి ప్రాంతంలో పాదచారుల కోసం ఇలా అందంగా బెంచీలు ఏర్పాటు చేయడం నగర సుందరీకరణలో భాగంగా కనిపిస్తుంది. ఇక్కడి బెంచీలు మంచి ఫోటో స్పాట్‌గా మారాయి. సాయంత్రం వేళ లైట్లు వెలిగిన తర్వాత ఈ ప్రాంతం మరింత ఆకర్షణీయంగా కనిపిస్తుంది. గచ్చిబౌలి బయోడైవర్సిటీ వద్ద ఏర్పాటు చేసిన ఈ అందమైన బెంచీలు నగర సుందరీకరణకు మరో మంచి ఉదాహరణగా నిలుస్తున్నాయి. వీటి అందాన్ని, పరిశుభ్రతను కాపాడుకోవడం అందరిపై ఉంది.